예, 당직실입니다. 예, 원장님, 우리 305호실에 정옥자님이라고 있는데요. 정옥자? 옥자, 예. 등 쪽으로 펑거스 때문에 지금 하마돌 크림 바르고 있는데, 어제 오더 받아가지고 한 번 드렸는데, 그것도 못 잘라가지고, 오늘 연고를 좀 더 달라고 해가지고요. 곰팡이면은 14일간을 발라야 돼요. 2주간. 뭘 바른다고요? 2주간 발라야 된다고, 2주간. 2주간, 예. 그 눈에 안 보이게 네. 얇게 발라야 돼요. 얇게요, 예. 눈에 안 보이게 하루에 2번. 네네. 오늘 오더 좀 부탁드릴게요. 예. 그 누워있다 보니까 환자들이 몸에 곰팡이가 생길 수도 있고, 오미, 그리고 뭐 피부병이 많이 생기는 경우가 있는데, 대개 이제 환자들이 그냥 가렵지 않다면 약을 안 주죠. 또 선생님들이든가 간호사들이 피부과에 대한 경험이 적고, 이런 것 보통 2주, 3주 받으려야 되는데, 그렇습니다. 이게 처음에 한 3주 전에 살았었는데 이제 다 말랐네요. 원래 있던 자리 길거리가 언제 자동차에 밟혀 죽을지도 모르는 장소가 아마 이 방보다는 더 좋았을지도 모르겠네요.